ಜುರಾ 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 ವಡಿವಂತವೋ ಬೇಟೆ ಅಂತವೋ. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్ చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్ చూడండి. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది. సో ఇక్కడ లిరిక్స్ ఉంటుంది అండ్ ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 2 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా ఫొటోస్, మీకు నచ్చిన ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో ప్రతిదానికి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా. ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది మొత్తానికి కంటిన్యూగా. లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ టైమింగ్ చెప్తా, టైమింగ్ నుంచి యాడ్ చేసుకోండి. 3 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి 1 2 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోండి. సో కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఒక్కటే ప్రాసెస్తో మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి లాస్ట్ వరకు. సేమ్ ప్రాసెస్ ఉంటుంది. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ సెకండ్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటో దిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. 3 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో, మళ్ళీ 4 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో 2 ఫొటోస్ యాడ్ చేసుకోవాలి. మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. మళ్ళీ సేమ్ 2 ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. సో ఇప్పుడు ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు 2 ఫొటోస్ యాడ్ చేసుకోండి, 2 ఫొటోస్ వదిలేసేయండి, 2 ఫొటోస్ యాడ్ చేసుకోండి అండ్ 2 ఫొటోస్ వదిలేసేయండి. సో ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి కంటిన్యూగా లాస్ట్ వరకు. సేమ్ ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ప్రతి ఫోటోకి ఒక్కటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు. ఇదే ప్రాసెస్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మళ్ళీ 2 ఫొటోస్ వదిలేసి మళ్ళీ 2 ఫొటోస్. సో చిన్న సైజు ఉంటాయి కదా, 2 ఫొటోస్ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు రావాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి. సో ఇక్కడ లాస్ట్ వరకు సేమ్ ఉంటుంది. సో లాస్ట్ ఇక్కడ 13 సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ 3వ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కూడా ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 2 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ వేసుకోండి. సో దాని తర్వాత 3 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. 2 ఫొటోస్ పేస్ట్ వేసి మధ్యలో
1, 2, 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇప్పుడు లాగ్ ఫోటోస్ ఉంటాయిగా ఒక్కొక్క ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్రతి ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఒక్కొక్క ఫోటోని యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ఉంటుంది. ఇలాగే కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇక్కడ లాస్ట్ 28 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.